Nice, cool. Okay. It's the Cube artist. I have short arms. Sì, Salvino mi ci ha portato d'inverno, le rose non ce n'erano. But he didn't suspect this is the only time he can meet you. You must meet kind of thing. But that time it all came. আসসালামু আলাইকুম রহমতুল্লাহ বরকাতু। Welcome to Sylheti Online. দেশ বিদেশি যে যেখান থেকে এই মুহূর্তে যোগ দিছইন, আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আমি আছি সিলেটি অনলাইনও এই মুহূর্তে সরাসরি লাইভ, লন্ডনের ঐতিহাসিক একটা পার্কর মাঝে, যে পার্কর মাঝে একটা ঝর্ণা আছে। আসলে এই ঝর্ণা সম্পর্কে কিছু তথ্য আমি আপনারারে জানাইবার লাগি ইনশাল্লাহ আইছি। আর আপনারা সকলেও জানইন যে লন্ডনে বর্তমানে চলের queen platinum jubilee. এটা সম্পর্কে অবশ্যই আপনারা অবগত আছইন। আমরা সরোয়ার আলম ভাই আপনারারে খণ্ড খণ্ডভাবে লাইভ আকারে আপনারারে দেখাইছইন এবং এটার ইতিহাস ঐতিহ্য আপনারা অবশ্যই জানছইন তানর কাছ থেকে। আজকে আইছি আমি এমন এক জাগাত যেখানোর মাঝে আসলে একটা ঝর্ণা, আসলে এটা কৃত্রিমভাবে ঝর্ণা বানানো হইছে নি না, এটা বাংলাদেশর লাখান জাফলংয়ের যে ঝর্ণা ঠিক ওইভাবে ঝর্ণা। আসলে এই ঝর্ণাটা কিরকম, এখানে ঝর্ণাটা আবিষ্কার হলো, এ সম্পর্কে কিছু তথ্য আমি আপনাদের সাথে শেয়ার করব। যদি আপনারা সিলেটি অনলাইনের সাথে থাকেন এবং যদি আপনারা লাইভটি শেয়ার করে দেন, তাহলে অনেক ভাইয়াইন্তে এই বিষয়ে একটু অবগত হতে পারবেন। আসলে আমার ভয়েসটা শোনা যাচ্ছে কি না একটু ক্লিয়ার করবেন, যে ভাই ক্লিয়ার, যারা আছেন এই মুহূর্তে লাইভে। আসলে এই ঝর্ণা দেখার জন্য হাজার হাজার মানুষের সমাগম এই পার্কে ঘটেছে। আপনাদেরকে আমি দেখানোর চেষ্টা করব। এই দেখেন একটু, সবাই লাইন ধরে ঝর্ণার একটি পিকচার তোলার জন্য হাজার হাজার মানুষের ভিড় এখানে লেগে আছে, শুধু এই ঝর্ণাকে কেন্দ্র করে। তো আমার ভয়েসটা শোনা যাচ্ছে কি না একটু ক্লিয়ার করবেন যে কোনো ভাই। এখানে অনেক কিছু আছে। প্রিয় ভিউয়ার্স সকল, জনাব আপনার সাথে লাইভে এসে আপনাদের সাথে শেয়ার করব ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। এক ভাই কমেন্ট করছেন। আসলে দেখউক্কা, আসলে এই ঝর্ণাটা কিন্তু খুবই সুন্দর একটা মনোমুগ্ধকর একটা ঝর্ণা। এই ঝর্ণাটা, আমি এখন আছি লন্ডনের একবারে আউটসাইডে। এটা একটা পার্ক, অনেক আসলে আমি আপনাদেরকে শেয়ার করব, অনেক কিছু শেয়ার করব। যদি আপনার সাথে থাকেন, প্লিজ লাইভটি শেয়ার করে দেন, অনেক ভাইদেরকে দেখার সুযোগ করে দেন। ওই দেখউক্কা, আসলে এই যে লাইনটা দেখরা আপনারা, এই লাইনটা কিন্তু ওই ঝর্ণার মাঝে একটা ফটো তোলার লাগি এই লাইনটা। দেখউক্কা আপনারা, আসলে এখানে step by step এক ভাইয়াইন যাইরা, ফটো তুলরা। আসলে ফ্যামিলি লইয়া আইছইন ঘুরানিত, ফ্যামিলির অনেক বন্ধু বান্ধব, ফ্রেন্ড বন্ধু লইয়া আইছইন বেড়ানিত। ওই দেখউক্কা আপনারা, অনেক মানুষ আছইন, কিন্তু অনেক বড় একটা পার্ক। আসলে আমি আপনারারে দেখানির চেষ্টা করমু যে এই পার্কটা কত সুন্দর। এবং ওই দেখউক্কা আমিও কিউর মাঝে খাড়া, আমি কিউ ধইরা বইছি। আসলে আমিও আপনারারে দেখানির চেষ্টা করমু। আসলে ঝর্ণার কান্দাত যাইমু, আপনারা লগে থাকউক্কা। আমি ঝর্ণার কান্দাত যাইমু, গিয়া ঝর্ণার আপনারা আসলে শেয়ার করার চেষ্টা করমু। আসলে ঝর্ণাটা কিলাখান দেখতে এবং এটার পানির যে একটা আওয়াজ, আসলে লাগের আমার কাছে আমি আইছি জাফলং, জাফলংয়ের যে ঝর্ণা, ঠিক ওই ঝর্ণার মতন, ঠিক ওলাখান। ওই দেখউক্কা, আসলে পাখিও আছে এখানে, কবুতর। আসলে আমার মাত হুনা যার নি, একটু কাইন্ডলি কেউ জানাইবা, আমার মাত হুনা যার নি। প্লিজ একটু আমারে একটু শিওর করবা, কনফার্ম করবা, আমার মাত ভয়েস হুনা যার নি। ও দেখউক্কা, এখানে অনেক ভাইয়াইন অকল আছইন। আসলে লন্ডনর মাঝে অনেক মানুষ ঘুরাইবার লাগি আইছইন, যে লন্ডনে যে queen platinum jubilee চলের, ও জুবিলির লাগি আসলে অনেক ভাইয়াইন এখানো দেখার লাগি আইছইন। আমিও ইনশাল্লাহ দেখার লাগি আইছি। জাজাকাল্লাহু খাইরান। আসলে আমার লগে আছইন আমরার আমিনুর চৌধুরী ভাই। ভাই, আমার ভয়েসটা হুনা যার নি? প্লিজ জানাইবা। এখানে অনেক ভাইয়াইন অকল আছইন, ওই দেখউক্কা আমার ফ্রেন্ডও একজন আছইন, আমার কাজিনও আছইন আমার লগে, আমি একলা নায়। আসলে পার্কটা কিন্তু খুব সুন্দর। আসলে আমি আপনারারে এই ঝর্ণাটা দেখাইবার লাগি আসলে আজকে আইছি। আসলে ঝর্ণাটা এমন এক জাগাত পড়ছে, পার্কর ঠিক মাঝখানো। আসলে আমি লন্ডন সেন্ট্রাল থাকি অনেক দূরই আইছি। লাইক আমরা যেলান, মনে করিলাউক্কা সিলেট থাকি আমরা দূরই যাই, ধরিলাউক্কা সাদা পাথর যাই বা বিছনাকান্দি যাই, ওরকম আমি অনেক দূরই আইছি আপনারারে এই পার্কটা আসলে শেয়ার করার লাগি, এই ঝর্ণাটা শেয়ার করার লাগি। আর আসলে আওয়ার মূল উদ্দেশ্য অইছে গিয়া, এখন যে একটা উৎসব চলের, আস্তা লন্ডন কিন্তু অনেক মানুষ, হাজার হাজার মানুষ আইয়ারি লন্ডনর মাঝে আইয়ারি সমাগম অইছইন। কারণ অইছে গিয়া একটাউ সবের ইয়ো যে একটা উদযাপন করতা যে queen platinum jubilee, এটা উদযাপন করার লাগি। ওই দেখউক্কা বাচ্চাইনও আইছইন তারা গাড়ি লইয়া, ওই দেখউক্কা, ওই দেখউক্কা বাচ্চাইনও। আপনারা লগে থাকউক্কা, আমি একবারে ঝর্ণার কান্দাত যাইমু, তো serial by serial যাওয়া লাগবো। ও দেখউক্কা আমার সামনে কিন্তু কিউ আছে, অনেক লম্বা কিউ। ইখানো সকল যাইরা গিয়া যার যার ফটো তুলরা, পিকচার তুলরা, পিকচার তুলরা, তুলি তুলি তারা কিন্তু আবার যাইরা গি। আবার ইখান ইবায় দেখেও আইতা পারতা নায়। লাইক ঝর্ণাটা কিন্তু খুব সুন্দর একটা জাগাত পড়ছে। আর ওই দেখউক্কা ইখানো কিছু ফুল আছে, ওই দেখউক্কা, ও দেখতা পাররা নি আপনারা যে সুন্দর ফুল ফুটছে। আসলে আজকের ওয়েদারটাও খুব সুন্দর, খুব সুন্দর ফুল ফুটছে। আর এই ফুলটাও খুব সুন্দর। আসলে সূর্য আর পানি দুইটা জিনিস যদি সবসময় থাকে না নি, তাহলে যে কোনো জিনিসও সুন্দর হয়। এটা আল্লাহর দেওয়া একটা সৃষ্টি। আসলে আমরা শুকরিয়া আদায় করতাম আল্লাহ তাআলার। ওই দেখউক্কা, আসলে আমার সামনে অনেক মানুষ এবং পিছনে অনেক মানুষ, সব লাইন ধরিয়া আইরা। আর ও ঝর্ণার লাগি ফটো তোলার লাগি, ইখানো কিন্তু অনেক কিছু আছে। ওই দেখউক্কা আঁশও আছে, ওই দেখউক্কা ইটার মাঝে আবার মাছও আছে, আমি আপনারারে দেখানোর চেষ্টা করমু। ইটার মাঝে কিন্তু মাছও আছে, আমি আপনারারে দেখাইমু ইনশাল্লাহ। আপনারা লগে থাকউক্কা। আমি আছি ক্যামেরার পিছনে আমজাদ। ওই দেখউক্কা সামনে আমার যে কৃত্রিম ঝর্ণা, এই ঝর্ণাটা আসলে পাহাড়র উপর থাকি, আর আপনারা দেখতা পাররা জাফলংর পাত্থরর লাখান বড় বড় পাত্থর তো ইখানো মাঝে। আর এই অত বড় গাছ একটা আছে ইখানো। আসলে ঝর্ণাটা কিন্তু খুব সুন্দর ঝর্ণা। এই ঝর্ণাটা পানির আওয়াজটাও কিন্তু অনেক বড়। আমি একটু সাইডে আইলাম, আপনারারে একবারে কাছ থাকি, সামন থাকি আমি দেখানোর চেষ্টা করমু। আসলে ঝর্ণাটার পানির যে আওয়াজ, শা শা, আপনারার লগে শেয়ার করার চেষ্টা করমু। আসলে নেটওয়ার্কেও প্রবলেম করে, কারণ অনেক মানুষ আর আমি একবারে জঙ্গলর ভিতরে আইছি, এর লাগি থুড়া নেটওয়ার্কও প্রবলেম করবো। আমি আসলে নেটওয়ার্ক জানি না, কারণ আমি এমন এক জাগাত আইছি, এটা একবারে জঙ্গলর ভিতরে। ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ। ও দেখতা পাররা নি ভিউয়ার্স সকল মাছ, ওই দেখউক্কা মাছ। দেখরা নি কালারিং মাছ? কুনু ভাইয়াইন্তে দেখতা পাররা নি মাছ, একটু কাইন্ডলি আমারে ক্লিয়ার করবা। ওই দেখউক্কা মাছ। দেখছো নি মাছে কি সুন্দর আটের। ইখানো কৃত্রিম ভাবে ইখানো মাছ আছে। ওই দেখউক্কা মাছ। কুনু ভাইয়াইন্তে দেখতা পাররা নি, একটু আমারে ক্লিয়ার করবা। ওই দেখউক্কা মাছ। দেখছো নি? ওই দেখউক্কা পানি শা শা ডাকের। আসলে এই পানিটা কই থাকি আর আমি নিজেও জানি না, আমি নিজেও জানি না, কিন্তু তবে এটা আমি ধারণা করতাম পারাম যে এটা কৃত্রিমভাবে বানানি অইছে। বানানি অইলেও ঠিক একবারে অরিজিনাল, যে আমরা জাফলংর যে ঝর্ণা দেখি বা অন্য অন্য জায়গার যে আমরা ঝর্ণা দেখি, ঠিক ওরকম কিন্তু ঝর্ণা। এই ঝর্ণা দেখার লাগি কিন্তু হাজার হাজার মানুষের সমাগম ঘটছে আজকে ইখানো। আপনারা দেখতা পাররা এই ঝর্ণাটা, ঝর্ণার পানির যে আওয়াজ হুনরা আপনারা, আসলে ইখানো Sorry, excuse me. ইয়া, ইখানো দেখতা পাররা নি আপনারা ঝর্ণাটা? দেখউক্কা, ঝর্ণা দেখার লাগি কিন্তু অনেক মানুষ আছইন আমার কান্দা কাছে। ওই দেখউক্কা আপনারা, ওই দেখউক্কা, অনেক মানুষ কিন্তু, আসলে খুবই সুন্দর লাগের। আসলে ভাই সিলেট থাকি দেখরাম, জি ভাই সিলেট থাকি দেখরা, লাইভটা শেয়ার করি দেউক্কা। দেউক্কা লন্ডনো কিন্তু ঝর্ণা আছে, খালি বাংলাদেশো নাই। বাংলাদেশো তো আমরার ঝর্ণার তো অভাব নাই, কিন্তু লন্ডনো ঝর্ণা আছে। ওই দেউক্কা মাছ দেখরা নি আপনারা, ওই দেউক্কা যে সুন্দর মাছ, ওই দেউক্কা দুইটা মাছ এক জাগাত আছে, দেখরা নি কি সুন্দর খেলা। তারারে কেউ ডিস্টার্ব দিরা না, কেউ ডিস্টার্ব দিরা না, তারা তারার মতো ইখানো পানি খাইরা। ওই দেউক্কা সামনে আইছইন, ওই দেউক্কা দেখরা নি কি সুন্দর কালার মাছর। আর ওই দেউক্কা ইখানো ওই তো খুব সুন্দর একটা প্লেস। আর ওই দেউক্কা মানুষ, দেখরা নি কত মানুষ। ওই দেউক্কা মাছে আটের, জিও ভাই মাছে আটের, পানিও কিন্তু শা শা ডাকের। ওই দেউক্কা পানি ইখানো আইতে আইতে ইখানো একটা কালার আছে পানির, লাইক ফেনা উঠি গেছে। আমরা যেলা কই বাংলাদেশো ফেনা, ও ফেনার লাখান অই গেছে। আমি আপনারে লইয়া ওইদিকে যাইমু ইনশাল্লাহ, দেখানোর চেষ্টা করমু। আমার লগে থাকউক্কা। আরও আছে, আরও অনেক কিছু আছে এই পার্কর মাঝে। আসলে এই পার্কর মাঝে যে ঘুরানিত আইছইন, সব কিন্তু আসলে আউটসাইড থাকি আইছইন, কারণ অইছে গিয়া সবও কিন্তু কুইন এলিজাবেথর যে প্লাটিনাম জুবলিত উৎসব করার লাগি আইছইন। ও উছিলায় তারা আইয়া আজকে এই পার্কর মাঝে ঘুরাইরা। পার্কটা কিন্তু লন্ডন সেন্ট্রাল থাকি অনেক দূরই। আমার ট্রেনে আইতে সময় লাগছে প্রায় 45 মিনিটস। তো মনে মনে চিন্তা করলাম যে আমি আপনার লগে শেয়ার করি, আসলে সুন্দর একটা প্লেস এবং সুন্দর একটা জাগা। আর ঝর্ণাটা, বিশেষ করি ঝর্ণাটা আমি আপনার লগে শেয়ার করার লাগি আইছি। ও দেউক্কা, ইখানো কিন্তু ওই দেউক্কা রাজা আসে আটের, ইবায় ভিতরে কেউ আইতা পারতা নায়, সবে যার যে জাগা থাকি দেখা লাগবো। লগে থাকউক্কা, আমি একটু সামনে দি যাইমু, আমি আপনারে লেকটাও ঘুরে দেখাইমু ইনশাল্লাহ। আরও অনেক কিছু আছে দেখার মতো। আপনারা লাইভটা শেয়ার করি দেউক্কা, অনেক ভাইয়াইন্তরে দেখার সুযোগ করি দেউক্কা আপনারা। ওই দেউক্কা, লেকটা কিন্তু অনেক বড় আছে, আরও সাইডে দিয়ে আছে, আমি আপনারে দেখাইমু। খুব সুন্দর। আর মানুষ কিন্তু অনেক মানুষ, ওই দেউক্কা, ওই দেউক্কা, অনেক মানুষ। দেখতা পাররা আপনারা অনেক মানুষ। আমার ভয়েসটা ঠিক আছে নি, হকলে হুনতা পাররা নি, একটু কাইন্ডলি ক্লিয়ার করবা। ও দেখউক্কা। আসলে ও যে জঙ্গল দেখরা আপনার সামনে, ও জঙ্গল থেকে কোনো এক জায়গা থেকে পানির শা শা যে শব্দ আপনারা শুনছইন, ও পানির শব্দ। আসলে ইয়েটা কিন্তু ওই দেখউক্কা, এক ভাই আছইন, দেখউক্কা তাইনরে। দেখতা নি? দেখাই আমি একটু জুম করিয়া। ও দেখউক্কা, ই ভাইর মাথাত কিতা? ই ভাইর মাথাত কিতা? দেখরা নি? ই ভাইর মাথাত চুল আছে। খুব সুন্দর একটা জায়গা। I think so, ই ভাই মনে হয় ও জঙ্গলর ভিতরে দি যাইরা গি। মনে হয় তাইন কোনো ইয়ে আছে, ও জঙ্গলর ভিতরে দি যাইরা গি। ই বায় দি কেউ যান না। ও বায় থেকে ও ঝর্ণাটা আসলে আইছে। এটি কোন জায়গা? ভাই, এটি হইছে গিয়া, আমি zone 2, Holland park, Holland park. আপনার ঘর থেকে বেশি দূরই নায় ভাই সাহেব। আমরার এক ভাই এদিকে আইছইন, অ্যাডমিন ভাই কোন জায়গা? আপনার ঘর থেকে বেশি দূরই নায়, তবে আমার থেকে সময় আপনার কম লাগবো, আইতা পারবা। ইটার মাঝে কিন্তু অনেক বড় বড় মাছ আছে, আসলে ইখানো ব্যারিকেড দেওয়া, ভিতরে হামাইল যাইতো নায়, নাইলে আমি আপনারারে দেখাইলাম না। অনেক বড় বড় মাছ আছে, যেমন আমরার শাহজালাল মাজারো বড় বড় গজার থাকে, ইখানো ওলা বড় বড় মাছ আছে, অনেক জাতর ফিশ, ইটার নামও জানি না। ওকে, আমি আপনারারে দূর একটু, আগে তো কান্দা থেকে ঝর্ণা দেখছইন, এখন একটু দূর থেকে আপনারা ঝর্ণাটা দেখউক্কা, দেখউক্কা কিলা লাগের আপনারার গেছে। উল্টা পাল্টা। জি, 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 জি ভাই, ওই দেখউক্কা, আসলে খুব সুন্দর একটা, ওই দেখরা নি, খুব সুন্দর একটা আঁশ। আঁশর কালারটাও ভেরি নাইস, আঁশর কালারটাও ভেরি নাইস। আসলে ইখানো যে মানুষ আইছইন আজকে, ইখানো সীমিত আকারে মানুষ ঢুকে ফেলে দিলা। বায়ুর সাইডে কিন্তু অনেক মানুষ আছইন, তারা আস্তে আস্তে ঢুকবা, step by step. তারা আবার ঢুকিয়া ইখানো পিকচার তুলবা, পিকচার তুলি আবার যাইবা গি। আমরা যেলান জাফলং গেলে পিকচার তুলার লাগি পাগল অই যাই, ইখানো ওলান তারা পিকচার তুলার লাগি পাগল অই গেছইন সকল। কেউ পিকচার তুলরা, কেউ ভিডিও কররা, আবার লাইন ধরিয়া কিন্তু পিকচার তুলরা। ওই দেখরা নি কত বড় লাইন, ওই দেখউক্কা। আপনি ইতালি তনে দেখরা, জাজাকাল্লাহ খাইরান ভাই, আপনি ইতালির ভাই, কেমন আছেন একটু কইবা। আসলে নেটওয়ার্কও বেশি অনেক প্রবলেম করে। ওই দেখউক্কা, ওই দেখউক্কা। আচ্ছা, আমার এক ভাই কইছইন, ও লন্ডন থেকে দেখরা। আমরার আমিনু চৌধুরী ভাই, আপনি লন্ডন থেকে দেখরা, আইউক্কা আপনি আমার কান্দাত, বেশি দূরই নায়। এলিজাবেথ ট্রেন চড়িয়া আইবা, আমি এলিজাবেথ ট্রেনে আইছি। নয়া এক ট্রেন, আপনারা জানইন যে এলিজাবেথ ট্রেন, নয়া এক ট্রেন তারা উদ্বোধন করছইন। টিকটকার আছইন নি ভাই? TikToker, video, YouTuber ইখানো অভাব নাই। আসলে ইখানো সবে কিন্তু আইয়া ইখানো ফটো তুলরা, ভিডিও কররা। ওই দেখউক্কা, ইখানো লাইন দেখতা পাররা আপনারা, দেখরা নি আপনারা লাইন? খালি জাস্ট খালি ঝর্ণা দেখার লাগি আর ঝর্ণার আওয়াজ হুনার লাগি আর কোনো ভিডিও আবার ফটো তুলার লাগি। আমরা জানি লন্ডনর মাঝে অনেক পার্ক আছে, কিন্তু সকল পার্কো গিয়া দেখবা সকলেও যা চিল কররা, বইয়া আড্ডা মারা, গফ করা, কিন্তু ফটো তুলার লাগি কিন্তু একটা স্পেস ইখানো তারা দিছইন বানাইয়া ঝর্ণা, পানির যে একটা আওয়াজ, আসলে খুবই খুবই ভালা লাগের। এর লাগি আমি আপনারা চিন্তা করলাম যে আমি আপনার লগে একটা শেয়ার করি যে আজকে এই লন্ডনের যে ঝর্ণাটা, আসলে দেখতা পাররা নি আপনারা ঝর্ণাটা। এই ঝর্ণার উপরেদি কিন্তু জঙ্গল, পাহাড় একটা, বুঝছইন নি? ও ভিতরে গিয়া হামাইলে অনেক বড় পাহাড় একটা আছে। আচ্ছা, এক ভাই লোকেশন চাইরা, নাম চাইরা। ভাই, এটা হইছে গিয়া Holland park. Holland park আপনি সার্চ মারলেও দেখিলতা পারবা ইউটিউবও বা আপনি আমরার নেভিগেশনও গেলে বা গুগল ম্যাপও গেলেও আপনি পাইলিতা পারবা এটার মেইন কতখান দূরই বা আপনি যেখানো আছইন ইখান থেকে কতখান দূরই। ওই দেখউক্কা, ইখানো তারা বইনাইন্তে ইয়রে লইয়া, আঁশরে লইয়া খেলাধুলা কররা, দেখতা পাররা নি আপনারা? আঁশরে লইয়া খেলাধুলা কররা, ওই দেখউক্কা। ইখানো চতুর্দিকে ব্যারিকেড দেওয়া, ইখানো যারা ঢুকবা, আবার ওবায় ফটো তুলিয়া আবার ওদিকে যাইতে গই আবার আইয়া। ও আচ্ছা, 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 আমার ফেস দেখতা নি? জি, আমার ফেস ইনশাল্লাহ দেখবা। ওই দেখউক্কা, ওই দেখউক্কা ভাই, ওই দেখউক্কা, বাচ্চা তো নামাই দিরে গাড়ি ঢুকিয়া হুন্দর অইয়া। ওই দেখতা পাররা নি? তাহলে ওয়েদারটাও সুন্দর, খুবই নাইস। ওই দেখিলাউক্কা আমারে, ওই দেখিলাউক্কা। কেনজিংটনে পড়েছে হল্যান্ড পার্ক। জি ভাই সাহেব, আমরার সুমন মিয়া ভাই, আমরার সিলেটি অনলাইনর, আমরার সিনিয়র এক ভাই, তাইন আসলে লোকেশনটা দিলাইছইন। তা আপনারা ও লোকেশনো আইলে ঝর্ণা দেখিলতা পারবা। আসলে লন্ডনর মানষে তো সাধারণত ঝর্ণা খুবই কম, কারণ দেখতা পারইন না, এখন সুযোগ সুবিধা নাই। আমরা বাংলাদেশো যেলা সুযোগ সুবিধা থাকে, লন্ডন আসলে ইলা সুযোগ সুবিধা নাই। লাগি তারা কৃত্রিমভাবে একটা ঝর্ণা দিছইন বানাইয়া যে সবে দেখতা। আসলে thank you, thank you Suman মিয়া ভাই। আপনি ওই দেখউক্কা, অনেক ভাই আছইন ইউটিউবার, ওই দেখউক্কা, ওই দেখউক্কা ভাই ফটো তুলরা দেখরা নি, ফটোগ্রাফার আছইন, কেন ফটো তুলিয়া দিলে একটা ফটো আমরা যদি যাই জাফলং, তাহলে একটা ফটো তুলবা আপনে কত টেকা দি? 10 টেকা দি, কারণ দিতে অইবা আপনে 5 পাউন্ড। ও দেখউক্কা ফটোগ্রাফার অকল আছইন, ওই দেখউক্কা, ও দেখউক্কা আপনারা, ও দেখউক্কা, দেখতা পাররা নি? ফটোগ্রাফার অকল আছইন, ইখানো মডেলিং অকল আছইন, অনেক যারা নাটক করইন, ইউটিউব করইন, অনেক আছইন ইখানো। আসলে এই পার্কটা কিন্তু খুবই সুন্দর। এবং নিরিবিলি পরিবেশ আর পানির যে একটা আওয়াজ, শা শা শব্দ, সব কিন্তু ও জিনিসগুলো দেখার লাগি বা হুনার লাগি, পানির আওয়াজ হুনার লাগি কিন্তু মানুষ সবাই আইন। জাজাকাল্লাহ খাইরান, আমিনুর চৌধুরী ভাই, আপনে সবসময় আমরার লগে আছইন। আপনে আমরার নিয়মিত একজন দর্শক, আপনে সবসময় আমরার লগে থাকইন। আপনারে আমরা সবসময় পাই। ওই দেখউক্কা, আর আমি আসলে মাছটা আমি আবার দেখানির চেষ্টা করমু। আমি আবার যাইমু, লাইনো ঘুরাই আইরাম, আবার যাইমু আপনারারে মাছ দেখাইবার লাগি, আর একবারে ঝর্ণার কান্দাত যাইমু। আপনারা এই মুহূর্তে আমার লগে যারা আছইন, তারা লগে থাকউক্কা, আমি একবারে ঝর্ণার ঠিক কাছাকাছি যাইমু। আপনারা লগে থাকউক্কা। ওই দেখউক্কা, আর ওই জঙ্গল যে কইরাম, ওই দেখউক্কা, এখানে ও একটা গাছ আছে, কিন্তু এটা পরিচিত একটা গাছ। ওই দেখউক্কা, সরি, এই গাছটা কিন্তু বাংলাদেশেও আছে, দেখরানি গাছ। আপনারা কে কুনান থাকি দেখরা, একটু কমেন্ট করি জানাউক্কা, আমরারে কে কুনান থাকি দেখরা। ও দেখউক্কা, এখানো মাছ আছে দেখিয়া, এখানো মাছ আছে দেখিয়া, এখানো তারা একটা ইয়ো দিয়া দিছইন, ওই দেখউক্কা, "Please do not feed the fish", ওই দেখউক্কা, দেখতা পাররানি, এখানো কেউ ঢুকতা পারতা নায়। দেখছইন নি? আসলে আমি একটু সামনে গেলে পরে আমার নেটওয়ার্কে থোড়া প্রবলেম করতে পারে, কারণ এখানো নেটওয়ার্কে একটু প্রবলেম করে, কারণ হচ্ছে জঙ্গলর ভিতরে, আমি গহীন জঙ্গলে চলে এসেছি। তারপরেও আমি আপনারারে দেখানির চেষ্টা করমু। ওই দেখউক্কা, এখানো কবুতরে কি সুন্দর খার আর বইনাইন্তে খাবাইরা, ওই দেখউক্কা, ওই দেখউক্কা, বাদাম খাইরানি? ওই দেখউক্কা, বইনাইন্তে খাবাইরা, ওই দেখউক্কা। দেখছইন নি? ওই দেখউক্কা। আউক্কা, আমরা ঝর্ণার একবারে কান্দাত যাই। আমি লাইনো আছি ইনশাল্লাহ। আপনারা ঝর্ণা, gold fish, yes, gold fish. ভাই সাহেব, নাম কইতা পারবা নি ইগুর? ইগু গোল্ড ফিশ কত জাতর আছে এখানো? কয়েকটা আছে। একটা এক কালার, বাঘর কালারও একটা আছে, দেখছি। বাঘর লাখান কালার একটা আছে, দেখছি। ওটাও দেখাইমু, আউক্কা সামনে দি। আসলে কিউ থেকে ওই দেখউক্কা। ইখান জঙ্গল ভাই সাহেব অকল, ইখান জঙ্গল একবারে, ওই দেখউক্কা পানি, শা শা ডাকের। ওই দেখউক্কা। আপনারা লগে থাকউক্কা, আমি ঝর্ণাটা আমি আপনারারে দেখাই। দেখবানে পানির যে সুন্দর আওয়াজ আর neat and clean পানি লাগের একবারে, একবারে ক্লিন পানি লাগের। ওটা কি জাত গাছ কেউ কইতা পারবা? ওটা ও দেখরানি ওগুর পাতা। দেখউক্কা। এটা কি জাত গাছ কেউ কইতা পারবা? ও দেখউক্কা মানুষ। মানুষ কিন্তু ওদিক থাকি আইরা, আইয়া ওদিক থাকি আবার দেখি দেখি সকলে ফটো তুলি আবার বারাই দিরা গি আবার। এখানো কেউ স্টে অইতা পারতা নায়। কারণ সে গাড়ি এখানো জাগা একবারে কম, তারা একবারে জাগা আটাই। দেখি শাহজালালর গজার পাইনি দেখি, নেটওয়ার্কে থোড়া প্রবলেম করের। শাহজালালর গজারও থাকতে পারে, আপনারা লগে থাকলে হয়তো শাহজালালর গজারও দেখতা পারবা। আমরা মাজারর যে গজার, ও গজারও দেখতা পারবা, লগে থাকউক্কা। ওই দেখউক্কা। আসলে এরকম পরিবেশ আইলে সব দিকে বালা, আপনে মেন্টালিটি প্রবলেম থাকলেও দেখবা চিল করতা পারবা, ফ্রেশ অইবো, মাইন্ডও ফ্রেশ অইবো, এবং ওয়েদারটাও বালা, এয়ার ফ্রেশ, খুবই বালা, সব দিকে বালা। অনেক মানুষ কিন্তু আইছইন ইখানো, দেখতা পাররানি আপনারা। খালি ও ঝর্ণা দেখার লাগি লাইন বান্ধিয়া বইছইন সকল, ঝর্ণা দেখার লাগি, ঝর্ণা দেখতা আর ছবি তুলতা। আমার কাছে লাগে এগুন নতুন অইছে, নতুন অওয়ায় লাগি মানুষও বেশি, হাজার হাজার মানুষ। যে কোনো জিনিসও নতুন অইলে সুন্দর থাকে, এগুর কদর থাকে, বালা থাকে, এর লাগি হয়তো মানুষও বেশি। আপনারা লগে থাকউক্কা, পিকচার তুলি তুলি সকল ভাই যাইবাগি, আমিও যাইমুগি ইনশাল্লাহ। আমার লগে অনেক ভাইয়াইন আছইন, কে কুনান থাকি দেখরা একটু কমেন্ট করি জানাইবা, কে কুনান থাকি দেখরা। আমি আছি এই মুহূর্তে লন্ডনর সবচেয়ে সুন্দর একটা পার্ক, এই পার্কর মাঝে এক ঝর্ণা আছে, ঝর্ণা আছে। সকল পার্কও কিন্তু ঝর্ণা নাই, আমি অনেক পার্কও গেছি, সব পার্কও কিন্তু ঝর্ণা নাই, কিন্তু এই পার্কর মাঝে ঝর্ণা আছে। এই ঝর্ণাটা দেখার লাগি কিন্তু অনেক মানুষ, আর বেশি মানুষ অওয়ার কারণও আছে আর একটা। এটা অইছে গিয়া লন্ডনে যে চলের আপনার প্লাটিনাম জুবলি, ওটার লাগি আরো বেশি মানুষ এখানো আইয়া সমাগম অইছইন ও উৎসবর লাগি। দেখতা পাররা আপনারা। ও দেখউক্কা। আপনারা লগে থাকউক্কা, ইনশাল্লাহ দেখাইমু। Es que, mira, mira, ¿para qué la saca de la mochila? ওই দেখউক্কা। ওই দেখউক্কা ঝর্ণাটা। আমরার সুমন মিয়া ভাই, তাইনও ইনশাল্লাহ সবসময় আমরার রেগুলার একজন দর্শক, সিলেটি অনলাইনর লগে সবসময় আছইন। আমরার আরও অনেক ভাইয়াইন অকল আছইন, যারা সবসময় আমরার সিলেটি অনলাইনে ফলো করইন। ও দেখউক্কা, আজকে আসলে ডিফারেন্ট একটা জাগাত আইছি। লন্ডন আছে, অনেক পার্ক আছে, যে পার্কগুলা আসলে ঝর্ণা সাধারণত থাকে না, আর এই পার্কর মাঝে ঝর্ণা আছে। ওই দেখউক্কা, মাছ আইছে আমার কান্দাত, মাতুনিয়া মাছ আইছে, লন্ডনি ফিশ, লন্ডনি ভাইয়াইন, ওই দেখউক্কা। আমরার আমিনুদ্দিন ভাই গেলা কই, ও মাছ আইছে আপনারারে দেখার লাগি। ওই দেখউক্কা, ওই দেখউক্কা, মাছ আইছে দেখার লাগি আপনারারে, ওই দেখউক্কা, দেখছইন নি? ভাইসাব অকল। জি ভাই সাহেব, আমার লগে, আমার এখানো আসলে মাছ, বাহারি রঙের মাছ আছে অবশ্য, অনেক মাছ আসলে একটাই কবার ভাই, বুঝছইন নি? অনেক ধরনের মাছ আছে, কালা, নীল, ব্লু, সাদা, সব ধরনের মাছ আছে। আসলে ঝর্ণার আওয়াজ শুনতা পারলা নি আপনারা? ঝর্ণার আওয়াজ আপনারা শুনতা পাইরা নি? মাছ ওই দেউক্কা গেছে গি মাঝখানো, ওই দেউক্কা মাছ, ওই দেউক্কা দৌড়ের মাছে, দেখরা নি? Very nice, very nice. দেখরা নি? কত বড় মাছ, হ্যাঁ? অনেক বড় মাছ। ওই দেউক্কা কত বড় মাছ। এই দেউক্কা, যে সুন্দর লাগে। আসলে কিতা কইতাম আপনারারে, আমার খুবই ভালা লাগে। অনেক দিন পরে সরাসরি মাছ দেখছি। সাধারণত আমরা বাংলাদেশো তো এমনি নরমালি মাছ দেখতাম পারি সবসময়, বাট ই দেশো সাধারণত ইলাখান জিতা মাছ দৌড়ের, তাও আবার লেকো, এটা আসলে খুবই খুবই আকর্ষণীয় আমরার লাগি, বিশেষ করি আমরা লন্ডন, ইউকে বা আমরা ইউরোপ যারা আছি এরা। Thank you, Aminur Rahman, you are, yes. আমরার লগে অনেক ভাইয়াইন আছইন, ওই দেখিলাউক্কা পানি, পানির আওয়াজ শুনতা পাইরা নি আপনারা? ঝর্ণাটা কিন্তু অনেক বড়, এটা আপনারা ক্যামেরাতে তো দেখরা, কিন্তু ঝর্ণাটা কিন্তু অনেক বড়। এখান থেকে অনেক দূরই থেকে কিন্তু কবাইদি পানি আইয়া লামের, ওই দেউক্কা ফেনা অই গেছে একবারে, দেখরা নি আপনারা? ওই দেউক্কা কত সুন্দর লাগে, মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। বেচবা ইনশাল্লাহ, বেচাকিনি চলবে, যদি আপনি আসেন তাহলে হয়তো, ওই দেউক্কা মাছ আইছে অনো, ওই দেউক্কা। ইয়ারে। এই দৌড় দিলাইছে, দৌড় দিলাইছে, দৌড় দিলাইছে। ইলিশ মাছ আছে নি? আছে ভাই, কাটায় কাটা। ইলিশ মাছের 30 কাটা। ওই দেউক্কা দুইটা পাখি, তারা খুবই সুন্দর খেলরা এখানো মাঝে, মাঝখানো মাঝে। দেখরা নি? ইলিশ মাছ আছে ভাই। এই মাছ বাই গেছে একবারে, বাই গেছে, বাই গেছে, ওই দেউক্কা। দেখরা নি, একটা মাছর মাঝে আল্লাহর কি সৃষ্টি, ওই দেউক্কা, একটা মাছর মাঝে কতটা কালার। দেখরা নি আপনারা? দেখরা নি, একটা মাছর মাঝে কতটা কালার দেখরা নি? ও দেউক্কা, ও দেউক্কা, দেখছো নি? ইলিশ মাছ আছে ভাই, ইলিশ মাছ আখতা কত সময় পরে বারাইবো, আপনে লগে থাকউক্কা, দেখতা পারবা। ও দেউক্কা, তারা ফটো তুলরা। আসলে ঝর্ণা, আসলে ইন্টারেস্টিং বিষয় হচ্ছে ঝর্ণাটা। ও ঝর্ণা দেখার লাগি কিন্তু ই পার্কর সারা মানুষ ভাই আইও, ওই দেউক্কা এখানে ভিড় লাগি গেছে, ওই দেউক্কা এখানে কিউ লাগি গেছে। দেখরা নি কত মানুষ। আর সব Family picture, sorry. ও দেউক্কা দুইটা মাছ আইছে এখন, দুইটা না, এখানে কতটা মাছ আছে? Okay, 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 one second, no problem, okay. আপনারা অবশ্যই বুঝতা পাররা ভাই, মাছ আছে নি? জি, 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 আছে, সকল জাতর মাছ আছে। উবাউক্কা, আপনারারে আমি ওদিকে যাই, ওদিকে মাছ আছে আরো বেশি, দেখাই আমি আপনারারে। আর যে জঙ্গলটা আছে নি, ওই দেউক্কা আমি আপনারারে দেখাই, ওই যে জঙ্গল, জঙ্গলর ভিতরে হামাইলে তো উপায় নাই। ভাই একটু কমেন্ট পড়েন। আচ্ছা, কমেন্ট পড়ার লাগি এক ভাইয়ে কইরা। ভাই, চেন মাছ আছে নি? আছে, আছে, খুব সুন্দর জাগা। জাজাকাল্লাহু খাইরান সানি ভাই, আমি আপনার কমেন্ট ইনশাল্লাহ নিরাম। আমি একটু হউ সাইডেদি যাইগি, হউ সাইডেদি গেলে গি আপনারা ঝর্ণা দেখবা, বাতাস খাইবা, ঝর্ণার আওয়াজ হুনবা, হুনি হুনি আপনারার কমেন্টও আমি পড়িলিমু, লগে থাকউক্কা। আমার সানি ভাই সালাম দিছইন, ওয়ালাইকুম সালাম। আমার লগে যোগ দিছইন, অনেক ভাইয়াইন যোগ দিছইন আমার লগে। আসলে ওই দেউক্কা, একটা জিনিস দেউক্কা, এখানো পানি, এখানো যেটা পানি যে ঘুরার, ই জিনিসটা কিতা একটু কেউ কইবা নি, প্লিজ? ও দেউক্কা, পানি এখানো মাঝে ঘুরার, ও দেউক্কা, পানির ঘূর্ণি, ইটারে কিতা কয়? ও দেউক্কা, পানি ঘুরের, অটোমেটিক ঘুরের, ইটা কিতা? দেখরা নি? জি ভাই, এখানো অনেক পাখি আছে, পাখি আছে, পাখির সাইডও আছে আর একটা, আমি আপনারারে দেখাইমু ইনশাল্লাহ, লগে থাকউক্কা। অনেক পাখি আছে, আর ই সাইডেদি খালি পাখি, পায়রা আছে, কবুতর আছে। আমি আপনারারে দেখাই, ওই দেউক্কা পানি যে ঘুরের ভাই, ই ঘুরুন ঠিকটা কেনে, ই ঘুরায় কিতার লাগি, পানি কেনে ঘুরায় কেনে, ও জিনিসটা কেউ কইবা নি প্লিজ? কউক্কা স্যার একটু কাইন্ডলি কেউ জানা থাকলে আমি কমেন্ট পড়রাম আপনারার ইনশাল্লাহ, আপনারা লগে থাকউক্কা। ওই দেউক্কা, মানুষ কিন্তু অনবরত আইতে আছইন, আর আমি খালি ঘুরাইরাম, চক্কর দিরাম, খালি ঝর্ণাটা আপনারারে দেখাইবার লাগি। ঝর্ণাটা কিন্তু খুবই সুন্দর একটা ঝর্ণা। আসলে আমি লন্ডন আইছি মানতে ইলা ঝর্ণা দেখছি না। ওই দেউক্কা। বাঘ আছে, জঙ্গলো বাঘ আছে, হরিণ আছে, সব জাতর সবতা আছে। কেউ আইবা না ডরাইয়া, খালি আমি আইতাম পারমু। কেউ ডরাইলে আমার লগে আইতা পারবা অবশ্যই। দেখতা পাররা নি আপনারা, ওই দেউক্কা এখানো তাইন মায় দেখো বাচ্চারে লইয়া কি সুন্দর বইছইন, বইয়া দেখরা। আচ্ছা, ও ভাইসাব কে একটু কইবা নি? ও ভাইসাব কে? ও ভাইসাব, ও যে ভাইসাব এখন, এইন কে? এইন কিতা জঙ্গলর কিচ্ছু নি, একটু কইবা নি? ও ভাইসাব কে? না, সিকিউরিটি? সুমন ভাই, আমার লগে যারা ভাইয়াইন আছইন, কউক্কা জানি ই ভাই কে? ই যে চশমা লাগাইয়া মাথার মাঝে যে বড় টুপি এটা লাগাইছইন, ও ভাই, ও ও ভাই কিতা চাইরা ইখানো, কউক্কা চাইন। আর ই ভাই কিতা অইতা পারইন, ই জঙ্গলর ভাই পার্কর। দেখরানি? ই ভাইরে তো খুব আনকমন লাগের ইখানো মাঝে। ও ভাইয়ে মনে অয় শৃঙ্খলা সিস্টেম মনে অয় কইরা দিরা সবরে। আসলে ঝর্ণা দেখার লাগি মানুষর ভিড় খালি বাড়তেউ আছে। আর বিকালি টাইম অইগেছে, এর লাগি আরো মানুষ বেশি। আমরার কুকুর মিয়া ভাইয়ে কইরা thank you, জাজাকাল্লাহু খাইরান। ফারাদার অইবা, ফারাদার অইতা পারইন, সিকিউরিটি অইতা পারইন। ঠিক আছে আপনার কথা। শাহরিয়ার ভাই আমরার লগে আছইন, আমরার লগে জসিমউদ্দিন ভাই আছইন, আমরার লগে খুকন ভাই আছইন, পারভেজ ভাই আছইন, পারভেজ মুজাররফ ভাই আছইন, অনেক ভাই আছইন, জাভেদ ভাই আছইন। বাদে আমার লগে আছইন অনেক ভাই, এমডি এক ভাই আছইন, হাবিবুর রহমান আছইন, লায়েক আহমদ আছইন, অনেক ভাইয়াইন আছইন, ইনশাআল্লাহ দেখতাম পাররাম, সুমন ভাই আছইন, অনেক ভাইয়াইন আছইন, আলহামদুলিল্লাহ। তো যাই হোক ভিউয়ার্স সকল, আমি আপনারারে যে জিনিসটা দেখাইতাম চাইছি, এটা হচ্ছে গিয়া লন্ডনর মাঝে সবচেয়ে সুন্দর একটি পার্ক এবং পার্কর মাঝে একটা ঝর্ণা। ঝর্ণা দেখার লাগি কিন্তু অনেক মানুষ আজকে আইছইন। আর একটা কারণ হচ্ছে গিয়া অত মানুষ হওয়ারও কারণ আছে, অত মানুষ হওয়ার কারণ আমি ওটু পাইছি অনেকরে মাতাইয়া যে আজকে এই যে লন্ডনর মাঝে জুবলি চলের, জুবলি প্লাটিনাম, ওটার কারণে কিন্তু কত মানুষ আজকে অনো মাঝে আইয়া জড়িত হইছইন, জমায়েত হইছইন, সবে দেখরা সুন্দর, এটা একটু তারা সময় পাস কররা, ভালা লাগের আসলে। আমি এখান থেকে বিদায় নিমুগি ইনশাল্লাহ, কারণ এখান থেকে লড়া মাত্র নেটওয়ার্ক যাইবগি, এখান থেকে বারাই গেলেও আমি বারাইমু জঙ্গলর মাঝে দিয়া রাস্তা আছে একটা, যে উঁচা রাস্তা, এটা বাদে উঠতে উঠতে অবস্থা খারাপ হয়ে গেছে আমার, উচ্চ নিয়ে রান পড়ে গেছিলাম, যখন ড্রিং কুরিং খাওয়া লাগবো। ওই দেউক্কা পাখি একটা দেখরানি যে সুন্দর, ওই দেউক্কা, এটা রাজহাঁস নি? ওই দেউক্কা। আইতে আছইন, অনেক মানুষ খালি আইতে আছইন, লাইন ধরি আইতে আছইন। দেখরানি আপনারা? খুবই সুন্দর একটা, লন্ডনর মাঝে সবচেয়ে সুন্দর একটা পার্ক, পার্কর মাঝে ঝর্ণা আছে। ঝর্ণা সচরাচর সব পার্কো থাকে না, এর লাগি এটা ইন্টারেস্টিং একটা বিষয়। ওই দেউক্কা। আর মানুষও খুব বেশি আইছইন, খুবই ভালা লাগের আসলে আমার। আর আমার লগে আছইন আমার কাজিন, আমি আমার কাজিনর লগে মাতমু, আউক্কা সামনে। Excuse me, thank you. Nice. ওই দেউক্কা মাছর আরেকটা কালার বারাইছে, ওই ইলিশ মাছ আইছে। ওই ইলিশ মাছ, ওই দেউক্কা ইলিশ মাছ বাই গেছে। ওই দেউক্কা ইলিশ মাছ। দেখা যার নি ভিউয়ার্স, একটু কইবা, ওই দেউক্কা ইলিশ মাছ। ওই দেউক্কা ঘুরে আইয়ার, ওই দেউক্কা ইলিশ মাছ। আমিনু চৌধুরী ভাইর ইলিশ মাছ। আইউক্কা, এখন আমার কাজিন আছইন আমার লগে। ভিউয়ার্স সকল, ওই দেখিলউক্কা park and fish. ওই দেউক্কা আমার লগে আছইন আমার কাজিন। আসসালামু আলাইকুম। সালাম। কিতা খবর নাহিদ, কেমন আছো? ভালা আছো নি? আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা, তো বড় সুন্দর একটা জাগাত লই আইলা। সুন্দর নি জাগা? আমি লই আইছি না। আমার কাছে লাগে স্বপ্নে সুইজারল্যান্ড আইছি। সুইজারল্যান্ড? হয়। আমার কাছে লাগের আমি আইছি, আমরার যে বাংলাদেশে গ্র্যান্ড সুলতান আছে, গ্র্যান্ড সুলতান আইছি। আচ্ছা, না, আমার কাছে লাগের সুইজারল্যান্ড আইছি। বড় ভালা লাগের দেখিয়া যে তোমার। আর আইছো নি কেন? আর না, আমি পয়লা আইছি। ও, তে তো এক্সপিরিয়েন্স তোমার খুব ভালা, এ? ও। চিল কররায় নি? পুরা চিল মুডো। চিল মুডো, এ? মাছ দেখরায় নি কেন? বইয়া বইয়া দৃশ্য দেখরাম, মাছ তো দেখরাম, ঠিক আছে, সুন্দর। এখান থেকে উঠতে জানে চান নি? না, না, জানে কর আরো বইতাম। আরো বইতায় নি? হ্যাঁ। তে বও তুমি, আমি থুড়া দর্শক সকলরে দেখাইলাই। দেখাইলাম। ভিউয়ার সকল, ওই দেখউক্কা, আমি লাস্ট বার আপনারারে দেখাইলিমু ঝর্ণা, আমি বিদায় নিতাম গি অইবো, কারণ আমার সময় বেশি গেছে গি ইকানো, কেন বেশি সময় স্পেন্ড করা যাইতো নায়, মানুষর সমাগম খালি বাড়তেই আছে। আমরার, মাশাআল্লাহ, আমি রহমান ভাই, you guys looking very nice, thank you, জাজাকাল্লাহু খাইরান। আমরা আমি চৌধুরী ভাই, ওই দেখিলউক্কা ঝর্ণা, আমি আবার সামন থেকে একবারে জুম করি আপনারারে দেখাইমু, আমি এদিকে আর যাইরাম না, লাস্ট বার আমি আপনারারে দেখাইলাই। ওই দেখিলউক্কা বইনাইন অকলতে ছবি তুলরা, ঝর্ণাটা খুবই সুন্দর, এর লাগি আমি আপনারার লগে শেয়ার করলাম। আপনারার কাছে যদি ভালা লাগিয়া থাকে তাহলে অবশ্যই অফকোর্স আপনারা লাইক দেউক্কা, শেয়ার দেউক্কা, আর বিশেষ বেশি করি শেয়ার করি, লন্ডনর মাটির যে একটা পার্কর ভিতরে ঝর্ণা, কৃত্রিম ঝর্ণা, আসলে ঝর্ণাটা খুব সুন্দর করি বানাইছইন, দেখরানি পাত্থর, জাফলঙ্গি পাত্থর লাগের। ঝর্ণাটা দেখার লাগি সবরে সুযোগ করিয়া দেউক্কা। আপনারা শেয়ারর মাধ্যমে অনেক ভাইয়াইন্তে দেখতা পারবা ইনশাল্লাহ। আর সবসময় আপনারা আমরার লগে থাকবা এবং আমরা যে কোনো সময় যে কোনো জায়গাত যে কোনো জিনিস দেখলে আপনারার লগে শেয়ার করমু ইনশাল্লাহ। আর আপনারা দেখতে চাইলে লন্ডনের আন্তবান্ত আপনারা অবশ্যই লগে থাকবা, সিলেটি অনলাইনের লগে থাকবা। তো সবাই ভালা থাকউক্কা, আমি বিদায় নিমুগি। আমি অত সময় আছলাম আপনার লগে সুলতান বিন আখলাক, আমার ক্লাসমেট। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম সুলতান ভাই, কেমন আছো? কেমন আছো ভাই? কিতা খবর আপনার? ভালা আছইন নি? একটু আমরারে কাইন্ডলি জানাউক্কা চাইন কমেন্টর মাধ্যমে, আপনে ভালা আছইন নি? ওই দেখউক্কা লন্ডন কৃত্রিম ঝর্ণা, বুঝছো নি সুলতান ভাই? ওই দেখো লন্ডন কৃত্রিম ঝর্ণা বানাইছইন তাইন তাইন মানুষ অকলরে দেখাইবার লাগি। বুঝছইন নি? আর আমরা দেখাইরাম আপনার ক্যামেরার সাহায্যে, সিলেটি অনলাইনর মাধ্যমে আমরা দেখাইরাম আপনারারে, বুঝছইন নি? আর তারা কৃত্রিম বানাইয়া আমরারে দেখাইরা। তো ইখানো কিন্তু মাছও আছে, ওই দেখিলাউক্কা, ওই দেখিলাউক্কা, ইখানো আঁশও আছে, দেখরা নি, এটা কত বড় আঁশ। আর মানুষ দেখরা নি, ওই দেখলা মানুষ, কত মানুষ লাইন ধরিয়া ধরিয়া দেখরা, বুঝছইন নি? ওই দেউক্কা, ওই দেউক্কা, ওই দেখিলাউক্কা। দেখছইন নি সুলতান ভাই, দেখা যার নি ক্লিয়ার, একটু কইবা নি কাইন্ডলি? ওই দেখউক্কা, দেখছইন নি? আসলে আমি চাই না আপনারার গেছ থাকি যাইতাম গি, বিদায় নিতাম গি, তারপরও খালি মন চায় আপনারার লগে মাততাম। আপনারা অত ভালা পাইন, এর লাগি আমরাও ইনশাল্লাহ আপনারারে উৎসাহিত এই যে দেখিয়া, আপনারার যে সিলেটি অনলাইনের ভালো লাগা আপনারা দেখিয়া আমরা সবসময় আপনারার সামনে আইতাম বারবার। চাই যে কোনো জিনিস, আনকমন কোনো জিনিস লন্ডনর মাঝে দেখলেও আমরা চাই যে আপনারার লগে শেয়ার করতাম। ও দেখো, ইখানো আরেকটা জিনিস আছে, কাঠবিড়ালি, ইটারে আমরা কাঠবিড়ালি কই। ওই দেখিলাউক্কা, ওই দেখিলাউক্কা, আমি আপনারারে দেখাই। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, যার গি, দৌড়িয়া যার গি। ইখানো ওপেন কাঠবিড়ালি দৌড়ের, নেউলও আছে, খালি আপ নাই আর কি। ওই দেখিলাউক্কা, ওই দেখউক্কা, কাঠবিড়ালিটা দৌড়ের, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ইয়া আল্লাহ, ওই দেখউক্কা, দেখছইন নি? ইগু খালি ফাল্লায়, খালি ফাল্লায়, খালি ফাল্লায়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুলতান ভাই, ওই দেখউক্কা, ওই দেখউক্কা। ইয়া গো, ওই দেখউক্কা। ওই দেখউক্কা। ইগু লেঙ্গুরে খানে একবারও 1 সেকেন্ডর লাগি উবায় না, ওই দেখউক্কা, ওই দেখউক্কা। মেশিন লাগাইল। দেখরা নি আপনারা? ওই দেখউক্কা। লেঙ্গুরে খালি অতা অতা করে, খালি অতা অতা করে। ভিউয়ার্স সকল, আসলে খুবই ভালা দেখরাম ভাই, দেখরা নি সুলতান ভাই, ঠিক আছে, ঠিক আছে। আপনে দেখতে থাকউক্কা, উবাউক্কা, আমি আছি আপনার লগে। ও দেখউক্কা, ছোট এক বাচ্চা আইছইন, দেখরা নি? তাইনর আসলে তাইন মনে ডিজেবল, হয়তো পাওটা ভাঙ্গা, এরকম কিছু অইতে পারে। ও দেখউক্কা। দেখছইন নি, বাচ্চা কাচ্চা লইয়া সব আইছইন। Thank you. খালি যত সময় যার খালি মানুষ বাড়ের, যত সময় যার খালি মানুষ বাড়ের। দোয়া করিও, দোয়া আছে সুলতান ভাই, আপনার লাগি দোয়া আছে, সবার লাগি দোয়া আছে, আলহামদুলিল্লাহ। আমরার লাগিও দোয়া করবা, আমরা সুস্থ থাকতাম, ভালা থাকতাম। আসলে আমরা ঘুরানিত আইছি, কারণ আমরা প্লাটিনাম জুবলি, যে লন্ডনর মাটিত থাকা আছি দেখিয়া এর লাগি প্লাটিনাম জুবলি আমরা একটু ঘুরাঘুরি কররাম, যেহেতু সবতা অফ, আমরা কামও অফ, সবতা অফ, এর লাগি আমরাও আসলে ঘুরাইবার লাগি বারাইছি। আর ঘুরানিত আইয়া ঝর্ণা একটা পাইলিছি, ওই দেখউক্কা ঝর্ণা, ওই দেখিলাউক্কা ঝর্ণা, দেখছইন নি? শা শা করের, পানির আওয়াজ কিন্তু ওখান থাকি হুনা যার। আপনারা হুনরা নি? পানির আওয়াজ কিন্তু ওখান থাকি হুনা যার। যে জোরে জোরে পানির আওয়াজ। আর মানুষ হবায়দি যাইরা, হবায়দি ফটো তুলি তুলি হবায় যাইরা গি, বুঝছইন নি? ইখানো কুনু ইয়ো নাই, উবাইতা পারতা নায়। ওই দেখউক্কা, ওই দেখউক্কা, খুব সুন্দর একটা জাগা, দেখরা নি? খুবই সুন্দর আসলে লাইভ। ওই দেখিলাউক্কা, ইখানো কিন্তু মাছও আছে, ইখানো অনেক মাছ আছে কিন্তু, বড় বড় মাছ আছে। মাছ দেখতা নি আপনারা? কমেন্ট করি জানাউক্কা, আপনারা যদি মাছ দেখতা চাইন আমি দেখাইমু ইনশাল্লাহ। আপনারার ফিডব্যাক ভালা, এর লাগি আমরা সবসময় ভালা জিনিস দেখাইবার চেষ্টা করি। ওই দেখিলাউক্কা, ওই দেখিলাউক্কা, ওই দেখিলাউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, ইয়া মাবুদ, পানি দেখরা নি? পানি দেখরা নি? ও পানির লগে কিন্তু মাছেও কিন্তু ফাল্লার। ওই দেখউক্কা সামনে মাছ। আমি আরবার যাইমু গি, আপনারা কমেন্ট করউক্কা, কেউ দেখতা চাইন নি মাছ, অইলে আমি আপনারারে কান্দাত যাইমু গি ঝর্ণাত, ঝর্ণার কান্দাত গিয়া আমি আপনারারে মাছ দেখানির চেষ্টা করমু। চলউক্কা আমার লগে। আসলে ইখানো ভিতরে ঢুকা নিষেধ, ও যেখানো ব্যারিকেড দেওয়া আছে, সব still line by line যাইতে অইবা। ইখানো কেউ উবাইতা পারতা নায়। আমি তো আটরাম খালি, খালি আপনারারে দেখাইবার লাগি। আপনারার ভালোবাসায় আসলে আমি সিক্ত, এই জন্য আমি আপনাকে দেখানোর জন্য আবার আমি ঝর্ণার কাছে চলে যাচ্ছি। আসলে ঝর্ণার যে পানিটা, আমার কাছে লাগের পানির নিচে পড়ার পরে না, ফেনায় আস্তা ভরি যায়। তো ফেনা। আসসালামু আলাইকুম, nice view, which park is it? Is it Holland Park? It is Holland Park. আপনারা আইতে চাইলে হল্যান্ড পার্ক লিখে সার্চ মারলে আইতে পারবা। আসলে পার্কও কিন্তু অনেক কিছু আছে। আসলে আমি এই যে জাগা থামাইছি, ঢুকছি, এই জাগা থাকি বারানির লগে লগে কিন্তু আমার নেটওয়ার্ক আরও অই যাইবো। কারণ আমি জঙ্গলের মাঝখানে দি আটিয়া ভিতরে আইছি। এমন স্টাইলে তারা ইখানো পার্ক বানাইছইন, যাতে আপনার কাছে একটা ফিল লাগে যে আপনে আমাজন জঙ্গলো আইছইন। মানে আপনার কাছে ওলা লাগতো, ওলা ফিলে তারা ই পার্কটা আসলে বানাইছইন। এর মাঝে ইটা মাছও আছে, বড় বড় মাছ, বুঝছইন নি? এর লাগি আসলে আমি বারাইলেও নেটওয়ার্ক যাইবো গি, ইখানো নেটওয়ার্কেরও থুড়া প্রবলেম আছে। আমি চাই আপনারারে ঝর্ণাটা সুন্দর করি আবার দেখাইতাম, খুবই ভালা লাগবো। আপনারা লগে থাকউক্কা। ওই দেখরা নি ঝর্ণা দেখার লাগি মানুষের হাহাকার, কারণ মানুষ আসলে আনকমন কিছু দেখতে চাইলে, বা বিশেষ করি আমরা যে এশিয়ান যে জিনিসগুলা আছে, বাঙালি যে জিনিসগুলা আছে, এই জিনিসগুলা কিন্তু ব্রিটিশ বা ইউরোপিয়ানরা খুব সুন্দরভাবে তারা নেয়। তারা নেওয়ার কারণ অইছে গিয়া তারা এই জিনিসগুলা আনকমনভাবে দেখইন। ওই দেখউক্কা, ঝর্ণা কিন্তু সচরাচর লন্ডনর মাটিত নাই, কিন্তু ঝর্ণা না থাকায় আজকে কৃত্রিম ঝর্ণা ইটা আজকে তারা রেডি করি দেওয়ায়। দেখছইন নি কত মানুষ ইখানো পিকচার তুলরা, ফটো তুলরা, এনজয় কররা। লাইক আমরা কিন্তু পানির মাঝে আমরা বেশি পানি দেখি, তারা কিন্তু পানি পাইন না তুকাইয়া। বেশিরভাগ লেক কিন্তু এটা কৃত্রিমভাবে বানাইল লন্ডনর মাঝে। আর আপনে টেমস নদীত গেলে তো আর আপনে এখানে কান্দা যাইতা পারতা নায়। এটা হচ্ছে জাপানি পার্ক। জি অয়, জাপানি পার্কও কইতা পারবা। হল্যান্ড পার্ক বলতে নেদারল্যান্ড পার্ক বুঝবা না কেউ, কারণ হল্যান্ড, নেদারল্যান্ডে হল্যান্ড কওয়া হয়। আপনারা এটা বুঝবা না যে আমি নেদারল্যান্ড আইছি, এটা আমি কিন্তু লন্ডনর ভিতরেও আছি। লন্ডনর ভিতরে একটা পার্ক, এটার নাম হচ্ছে গিয়ে Holland park. So এখানে অনেক বইনাইন আছইন, ওই দেখউক্কা, এখানে বইনাইন্তে ছবি তুলরা, এনজয় কররা, মজা কররা, লাইভ কররা, লগে আমিও আছি, লগে আপনারারেও আমি রাখছি, কারণ আপনারারেও আমি দেখাই। আর সিলেটি অনলাইনও আমরা যে সময় যেটা পাই, ও সময়টা তুলিয়া ধরার চেষ্টা করি, শুধু আপনারার লাগি। আপনারা সব সময় আমরার লগে থাকইন, এই হিসাবে। ওই দেখউক্কা পার্কটা, এখানে ঝর্ণাটা কিন্তু অনেক বড়, আমার ক্যামেরায় কিন্তু ধরতো নায়। ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, ওবায়দি, ওবায়দি, কুনবায়দি, পাত্তরে চিপায় চাপায় পানি আইয়া আমার অনেক বড় কিন্তু। তো আমি যেটা কওয়াত আছলাম, আসলে ইউরোপিয়ানরা বা লন্ডনও, ব্রিটেনও যারা আছইন, তারা কিন্তু আসলে আমরার বাংলাদেশি যে কালচার আছে, এই জিনিসগুলা যখন কেউ তুলিয়া ধরে ব্রিটেনর মাটিত, তারা কিন্তু এটা ভালাভাবে নেয়, কারণ হচ্ছে তারা আনকমন তারার গেছে লাগে। আমরার গেছে যেলা London, America uncommon, দেখতে মন চায়, আইতে মন চায়, ঠিক তারারও ওলা, তারার ই দেশো আইতে মন চায়, দেখতে মন চায়। ওই দেখউক্কা মাছ একটা আইছে, ওই দেখউক্কা ফাঙ্গাস, ওই দেখউক্কা, ওই দেখউক্কা মাছ একটা আইছে। Come this side. মাছ দেখরানি মাছ, দেখরানি মাছ, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা মাছে আটের, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা মাছে আটের। দেখছইন নি? খুব সুন্দর একটা মাছ। তো আমি যেটা কওয়াত আছলাম, আসলে ব্রিটেনও বা লন্ডন বা ইউরোপ, আমেরিকা যারা আছইন, তারা কিন্তু এই জিনিসগুলা তারা সুন্দর করি নিন। নেওয়ার অর্থ হইছে গিয়ে তারা সচরাচর এগুলা দেখতা পাইন না, এর লাগি তারা আসলে বেশি ভালা লাগে তারার, এর লাগি তারা এই জিনিসগুলা দেখইন। ওই দেখউক্কা পানিয়ে কিলা ডাকের, শা শা ডাকের, দেখরানি, দেখরানি। আচ্ছা বন্ধু, যাওগি বন্ধু, তুমি আমরার লগে আছলায়, সুলতান ভাই, জাজাকাল্লাহ খাইরান ভাই, আপনারে, আপনে আমরার লগে আছলা, ওই দেখউক্কা ঝর্ণা কিলা ডাকের। তো ভিউয়ার্স সকল, আমি এই মুহূর্তে আছি লন্ডনের সবচেয়ে সুন্দর এবং জঙ্গলময় পার্ক, এটাকে বলা হয় জঙ্গলময় পার্ক। এই পার্কের মাঝে আমি আছি, লন্ডনের মাঝে সবচেয়ে সুন্দর এবং ঐতিহ্যবাহী একটা পার্ক। দোয়া রাখছো তো বন্ধু? ইনশাল্লাহ, দোয়াত শরিক আছো বন্ধু, দোয়া আছে। আসলে এই পার্কটা আমি যেটা কওয়াত আছলাম, পার্কটা কিন্তু খুবই সুন্দর এবং মনোমুগ্ধকর। এই পার্কটা দেখার লাগি কিন্তু অনেক মানুষ এখানো সমাগম হইছে, অনেক মানুষের, এখানো হাজার হাজার মানুষ। তারা কিন্তু তারা step by step, আমার পিছনে কিন্তু অনেক মানুষ আছইন। আমি কিন্তু এক পাওয়ে খাড়া, কারণ আমি এমন এক জাগাত আইছি, একবারে পার্কর কান্দাত আইছি। ঠিক খালি আপনারারে এই যে পানির আওয়াজ, এই যে পানির মনোমুগ্ধকর আওয়াজ, সুন্দর আওয়াজ এবং সুন্দর জিনিসটা দেখাইবার লাগি আসলে আমার গেছেও ভালা লাগে। যদিও আমি বাংলাদেশ থেকে আইছি, কিন্তু অনেক দিন পরে আমি আজকের এই ঝর্ণাটা আমি দেখতাম পারলাম। আর বাংলাদেশে থাকলে তো অনেক সময় আমরা ঝর্ণা দেখতে হইলেও আমরা জাফলং যাইগি। আর জাফলংর ঝর্ণা দেখার লাগি কিন্তু ইউরোপের, লন্ডন, আমেরিকা সব জাগাতে কিন্তু মানুষ অনেক পয়সা খরচ করি যাইন। কিন্তু তারারে থুড়া হইলেও একটা আনন্দ দেওয়ার লাগি তারা এই কৃত্রিম ঝর্ণা রেডি করছইন। এই কৃত্রিম ঝর্ণা কইলে অইতো নায়, কারণ হচ্ছে এটা যে ঝর্ণা, এটা কিন্তু অনেক উপরে, আপনারার ইয়ো আছে, পাহাড় থেকে কিন্তু বাইয়া বাইয়া পড়ের। আপনে এখান থেকে দেখলে কোনো সময় বুঝতা পারতা নায় যে এটা কৃত্রিম। এটা কিন্তু অনেক উপর থেকে কিন্তু আপনার পানিগুলা আইয়ার। সাধারণত বাংলাদেশও আমরা যে জলপ্রপাতগুলা আছে, এগুলা কিন্তু খুবই সুন্দর থাকে। মাধবকুণ্ড জলপ্রপাত, জাফলং জলপ্রপাত এবং আমরার রাঙ্গামাটি জলপ্রপাত, আপনার বিছনাকান্দি, আমরা বিছনাকান্দি, সাদাপাত্তর, বিভিন্ন জাগাত কিন্তু আছে এই পার্কগুলা। ওই দেখউক্কা ভিউয়ার্স সকল, মাছও আছে, ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ, এই দেখউক্কা মাছ। Wow, very nice, very nice, very nice. ওই দেখউক্কা মাছ, পানি খার। Wow, very nice. দেখছইন নি? আসলে এই যে পার্ক যে, এই যে পানিটা, এই যে আপনার এই জলপ্রপাতটা, ওটা তার দেখার লাগি ওই দেখউক্কা ফেনা অই গেছে। আমার কাছে লাগের কোনো ধরনের মেডিসিন মারা আছে এখানো, পানি দূষিত হইতো না করি, পানি দুর্গন্ধ হইতো না করি, কোনো মেডিসিন মারা আছে, এর লাগি আজকে এখানো হয়তো ফেনা হইছে, আর নাইলে সচরাচর ফেনা দেখা যায় না। তো আমি যেটা কওয়াত আছলাম যে এই যে পাহাড়টা, পাহাড়টা কিন্তু অনেক উঁচাত এবং অনেক উপরে। এই পাহাড় থেকে যে পানিগুলা পড়ের, আপনে দেখলে বুঝতেও পারতায় নায় যে এই জিনিসটা যেন কৃত্রিমভাবে বানাইল। অফকোর্স আপনার কাছে লাগবো যে অরিজিনাল লাগের, কোনো পাহাড়র যে গহীন জঙ্গল থেকে পানিটা বাইয়া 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 আইয়া নিচের দিকে পড়ের। তো খুবই ভালা লাগের। আপনারার গেছে, কার গেছে কিলা লাগের, কমেন্টর মাধ্যমে আমারে জানাই দেউক্কা। আর ইনশাআল্লাহ আমি আপনারারে সবসময়, আমি আমজাদ আপনার ক্যামেরার পিছনে আছি, সিলেটি অনলাইনও ভালা জিনিস দেখাইবার লাগি সবসময় আমি চেষ্টা করি। আমরা বিশেষ করি আমরা যে সিলেটি অনলাইন পরিবার আছি, সিলেটি অনলাইন পরিবার সবসময় আপনারার লগে আছে ভালা কিছু দেখাইবার লাগি। আসলে ওই দেখউক্কা ভিউয়ার্স সকল, ওই দেখউক্কা, অনো কিন্তু মানুষ দেখরানি, ওই দেখউক্কা লাইন মানুষর, সব কিন্তু আইরা, ওবায়দি আইয়া আইয়া ওবায়দি আইরা কি পাতলা পাতলা করি সব আইরা লাইন খার। ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ, দেখরানি, ওই দেখউক্কা মাছ। ইটা কি জাত মাছ, নাম জানইন নি ভাইসাব অকল? দেখরানি? তো ভিউয়ার্স অকল, কার গেছে কিলা লাগের একটু কাইন্ডলি জানাইবা। আমি একটু ওদিক থাকি হরিয়া আমি দেখাই আপনারারে। ওই দেখউক্কা, ওই দেখউক্কা পানি, ওই দেখউক্কা ঝর্ণাটা, ওই দেখউক্কা ঝর্ণাটা, দেখছইন নি? ওই দেখউক্কা ঝর্ণা, ওই দেখউক্কা ঝর্ণা। খুবই সুন্দর একটা জলপ্রপাত, শা শা ডাকের পানি, শা শা ডাকের সিধা। বুঝা যায় সাগরর কুনু ইয়ে থাকি পানি বাইয়া পড়ের। দেখরা নি আপনারা? খুবই সুন্দর এবং আকর্ষণীয়, খুবই সুন্দর এবং আকর্ষণীয়। আমার ভয়েস পুরাপুরি ক্লিয়ার হুনা যার ইনশাল্লাহ। কুনু ভাই যদি কমেন্ট করি আবার জানাইন আমারে, কারণ আমি এমন এক জাগাত আছি, একবারে জঙ্গলর ঠিক মাঝখানো, পার্কর ঠিক মাঝখানো। আমরা আসলে এই লন্ডন আসলে পার্ক কই, কিন্তু বাংলাদেশ ইটা জঙ্গল। লন্ডন ইটা আইয়া নাম বদলি অই গেছে, ইটা পার্ক। আর বাংলাদেশো থাকতে ইটা অই গেছে জঙ্গল। ওই দেখউক্কা পানি খাইবার লাগি, ওই তো পাখি একটা আইয়া অনো ভিড় জমাইর, ওই দেখউক্কা পাখি, ওই দেখউক্কা, দেখরা নি পাখি। আসলে অনো মাঝে মাছ আছে, মাছে কিন্তু অনো মাঝে ফাল্লাফাল্লি করবো একটু পরে। মাঝে মাঝে ওবায়দি মাছ আইয়া দেখা যায়, মাছ এই যে পানি, স্রোত যেটা, এই স্রোতর মাঝে, ওই দেখউক্কা। আমি আপনারে বড় স্রোতটা দেখানির চেষ্টা করি। ওই দেখউক্কা বড় স্রোত, পানির যে স্রোত, দেখরা নি? ওই দেখউক্কা। কুয়াই থাকি পানি আর, কেউ কইতা পারবায় নি কুয়াই থাকি পানি আর? কেউর জানা থাকলে প্লিজ কউক্কা, কুয়াই থাকি পানি কিছু না আর। এই পানিগুলা কোথা থেকে এসছে একটু বলবেন প্লিজ। ওই দেখউক্কা, দেখরা নি আপনারা? আসলে আমি অনো জানতাম পারছি যে এই পার্ক সম্পর্কে, যে এই পার্কটা, এই যে পাত্থরগুলা, এই পাত্থরগুলা এত বড় বড় পাত্থর, তারা কই থাকি আনলা, কিলা আনলা? আসলে এই দেশটাও কিন্তু পাত্থর। আস্তাটা দেশ একটা দ্বীপ রাষ্ট্র। ঠিক আছে ভাই, জাজাকাল্লাহ খাইরান। আমরার রেজা ভাই আমরার লগে যোগ দিছইন, কবির সর্দার যোগ দিছইন, আমরার লগে অনেক ভাইয়াইন যোগ দিছইন এই ঝর্ণা দেখার লাগি। ওই দেখউক্কা পাখির বাসা একটা দেখাইলাই, ওই দেখউক্কা, ইয়া, ইটা তো সময় কই আছিল। ওই দেখউক্কা পাখির বাসা, ওই দেখউক্কা পাখির বাসা। আমরার বাংলাদেশো অনেকে দেখছইন পাখির বাসা। ওই দেখিলাউক্কা, ইখানো ইবায় ঝর্ণা, ইবায় মাছ, ইবায় সাগর, ইবায় লেক, ইবায় পাখির বাসা। মানে একটা পার্কো আপনে আইলে সবটা দেখতা পারবা। আমরা যেলা বাংলাদেশো জঙ্গলো গেলে আমরা সবটা দেখতাম পারি, ঠিক ওলাখান লন্ডনো কিন্তু ইলা আছে। খালি বাংলাদেশো বা এশিয়াত নায়, লন্ডন, আমেরিকা, ইউরোপো কিন্তু এরকম আছে অনেক সুন্দর দর্শনীয় স্থান, যেটা দেখার লাগি মানুষ, হাজার হাজার মানুষ কিন্তু ইখানোর মাঝে ভিড় করইন। ওই দেখউক্কা লাইন মাঝে, ওই দেখউক্কা মানুষর ভিড়। হালিমা বেগম লেখছইন, খুব সুন্দর, বিশ্বাস হচ্ছে না। জি, আসলে বিশ্বাস করার মতন কথাও নায়, কারণ অইছে কি, আমিও এটা আজকে ফার্স্ট টাইম দেখছি, এর লাগি আমার গেছে খুব এক্সাইটেড, আমি এক্সাইটেড because এই জিনিসটা দেখিয়া, কারণ অইছে কি, আমার গেছে খুবই আনকমন লাগছে এই জিনিসটা। ওই দেখউক্কা, দেখরা নি? পানির যে আওয়াজ, কেউ কইতা পারবা নি যে পানির যে আওয়াজ, কিরকম আওয়াজ অইতো পারে। আউক্কা ভিউয়ার্স অকল, আমরা ওদিকে যাই ইনশাল্লাহ। ওই দেখউক্কা মাছ আছে, ওই দেখউক্কা মাছ, ওই দেখউক্কা মাছ, ওই দেখিলাউক্কা মাছ, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা। দেখছইন নি লেকর মাঝে কি সুন্দর মাছ, ওই দেখউক্কা, ওই দেখউক্কা পানি খার কিলা মাছ, ওই দেখউক্কা। ভিউয়ার্স অকল, অত সময় আমি আমজাদ আছলাম আপনারার লগে। আমি ইনশাল্লাহ আপনারার গেছ থাকি বিদায় নিমুগি। আপনারা এই মুহূর্তে দেখছইন লন্ডনর মাঝে সবচেয়ে সুন্দর Holland park. Holland পার্কর যে একটা ভিতরে একবারে মধ্যখানে আছে একটা ঝর্ণা, ওই ঝর্ণা দেখার লাগি আসলে আজকে আমরা আইছি মূলত। ঝর্ণাটা আমি আপনারার লগে শেয়ার করলাম, এই ঝর্ণাটা দেখার লাগি যে আমি ভিউয়ার্স অকল, আমরা সিলেটি অনলাইনর ভিউয়ার্স অকলতরে আমি এই ঝর্ণাটা শেয়ার করি। আসলে খুবই সুন্দর, খুবই ভালা লাগছে, আর সময়টা খুব ভালা কাটছে। চাইছিলাম আপনারারে লইয়া সময়টা আমি স্পেন্ড করতাম। আসলে আপনারার কতটুকু ভালা লাগছে, যদি ভালা লাগিয়া থাকে 100%, তাহলে অবশ্যই আপনারা শেয়ারর মাধ্যমে, কমেন্টর মাধ্যমে আপনারা আমরারে জানাই দেউক্কা কতটুকু ভালা লাগছে এই পার্কটা দেখার লাগি। আর বিশেষ করি এই ঝর্ণা, আজকে এই ঝর্ণা দেখার লাগি কিন্তু অনেক মানুষ এই পার্কর মাঝে, আসলে ইখানোর মাঝে অনেক মানুষ সব সময় আইন, সব সময় ভিড় থাকে। আর আমি যেটা কইছিলাম যে ইখানোর মাঝে মাছও আছে, পাখিও আছে, ঝর্ণাও আছে, পাখির বাসাও আছে। আমি আপনারারে দেখানির চেষ্টা করছি পাখির বাসা। সাধারণত আমরা বাংলাদেশো পাখির বাসা আমরা দেখতাম পারি সব সময়ও, যে কোনো গাছো আমরা পাখির বাসা দেখতাম পারি। এই দেশো সচরাচর দেখা যায় না পাখির বাসা। আজকে আমি দুইটা জিনিস নতুন দেখলাম, একটা অইছে গিয়া ঝর্ণা, একটা অইছে পাখির বাসা। আসলে খুবই ভালা লাগছে। আমরা আপনারা লন্ডন থাকি যারা দেখরা, ইনশাল্লাহ আপনারা অবশ্যই হল্যান্ড পার্কো আইতা পারইন। হল্যান্ড পার্কো আইলে আপনারা দেখতা পারবা যে পাখির বাসা। আর আজকের এই অত মানুষ হওয়ার কারণ অইছে গিয়া, আপনারা অবশ্যই জানেন যে লন্ডনে চলের প্লাটিনাম জুবিলি, এটার কারণে আজকে এই লন্ডনে এই অত মানুষের সমাগম এবং হাজার হাজার মানুষ আজকে ইখানো আইছইন। প্রত্যেকটা পার্কো কিন্তু হাজার হাজার মানুষ। তবে এই পার্কটা একটু ভিন্ন, ভিন্ন হওয়ার কারণ অইছে গিয়া এই পার্কর মাঝে ঝর্ণা আছে। এই ঝর্ণাটা আসলে সচরাচর লন্ডনর মানষে বা আমরা বাঙালি কমিউনিটি যারা আছি, আমরা অবশ্য অনেকেই দেখছি না। আপনারা চাইলে দেখতা পারইন। ইখানো কিন্তু সব ধরনের মানুষ ইখানো এই ঝর্ণা দেখার লাগি, সব ধরনের মানুষ ইনশাল্লাহ ইখানো আইন, আইয়া তারা ঝর্ণা দেখইন, ফটো তুলইন, ভিডিও করইন। অনেক ইউটিউবার অকল আছইন, অনেক শুটিং অয় ইখানো, অনেক বড় বড় ফিল্মর নাটকর শুটিং অয় এই হল্যান্ড পার্কর মাঝে। ইনশাল্লাহ আপনারাও চাইলে, যারা আমরার লগে যোগ দিছইন, তারাও চাইলে আইতা পারবা, আইয়া আপনারা এই পার্কর মাঝে দেখতা পারবা ইনশাল্লাহ। অত সময় আমি আছলাম আমজাদ, অত সময় আপনারার লগে আমি ইনশাল্লাহ বিদায় নিমুগি। ওই দেখিলাউক্কা, ওই দেখিলাউক্কা, ওই দেখিলাউক্কা পার্ক। তো ইনশাল্লাহ কথাবার্তার মাঝে যদি কোনো ধরনের ভুল ভ্রান্তি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরার লগে যোগ দিছইন রুকসানা আক্তার, তামিম, জিসান, কাবির, মোহাম্মদ নজরুল ইসলাম, আমিন চৌধুরী ভাই, thank you brother, জাজাকাল্লাহু খাইরান। তো ইনশাল্লাহ বিদায় নেওয়ার সময় অই গেছে। আসলে আমি অনেক সময় আপনারার লগে কাটাইলাম। কিলা লাগলো, কার কিলা লাগছে একটু কমেন্ট করি জানাইবা, শেয়ার করি দিবা। আর ইনশাল্লাহ অন্য কোনো জাগাত দেখা অইবো। আর আপনারা অবশ্যই ফলো করউক্কা সিলেটি অনলাইন। সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।